Welcome everyone to Junos with Justice Commentary. So we're gonna react to a few videos from Bear Hug. I got a few requests and I decided I'm gonna try my best to do most of the requests that I got. I got a request where Peachy Lake and Bear Hug was doing a video together. However, on Bear Hug's channel, they've not uploaded the subtitles yet. So I'll wait when they upload the subtitle to react to that video. But I'm gonna react to a first video from Bear Hug request. This one is former honor student versus secondary school test. There goes our brain. So I guess it's almost like a kindergarten, not a kindergarten, seventh grader kind of thing, you know, like you're trying to figure out if you're as smart as a seventh grader or something like that, I'm assuming. Guys, of course, thank you so very much for your questions video. We're gonna react to it right now. Let's go ahead. Okay, let's see. I didn't have English title. Okay, yo. So I guess they're gonna try to do the work of a seventh grader. I don't know. Youngsters, 100 views. Oh, yeah. Oh, they're in the library. Open the gates. Oh, to pay the exam fee. To bribe the professor, really? I give my all, that's good. Ooh. Oh boy, candidate. Cosine and sine, I have no idea what that is. I can't remember that. I can't remember the mathematical operations, yo. Oh, 3.8 GPA. For my English fans, I'll put the link in the description so you can check out the original video with the subtitle, okay? Awesome. Wow. You don't cheat. Did you cheat? Wow. Many guys should have asked why. Why wasn't it pregnant? Oh boy. Just like you. Oh boy. You're gonna sad. Little Sport. I noticed that they get a lot of sponsors. Not a lot, but they getting sponsors for their videos. That is great. Oh boy. Break it in half and put it in your pocket. He's got two pockets now. Okay. Ah, I just said that. Oh, look at that big peanut, yo. มันอินเตอร์ยังไงฮะโฮนฮาเซลนัทมันอินเตอร์ยังไงวะแอคซินดิซาร์ทิงลิชโฮนฮาเซลนัทโฮนออนมัคคาเดเมียอะไรอย่างเงี้ยทําอะไรมันเกี่ยวกับวันนี้ที่เราจะทําข้อสอบกันวะตัวเนี้ยเราอาจจะเครียดไงเราต้องกินช็อกโกแลตเพื่อขายเครียดช็อกโกแลตกิฟต์ยูเอนเนอร์จีไกด์บอกเลยว่าถ้าเราไม่กินโหลดเนี่ยเค้าพกช็อกโกแลตไปด้วยใช้เป็นการกินอะไรเงี้ยสมมุติไปเจอศัตรูทํายังไงไอ้ที่วันนั้นฮองอยู่วันไอ้โดนท์วันท์ไอ้ทูมัชฟู้ดไอ้จั
the test. Ooh, let's see. I need a question. Let me see if I can answer the test with them. Oh, you already bad can. You should never try to name. So on the test in Thai, like, wow. I like the fact that, you know, like French, you would speak French and then you'd have English letters and you can put it for the French words. But some of the languages, like Thai, they have their own alphabet. Chinese, Japanese, they have their own alphabet. Ooh, they're gonna take the test. Dun dun.
เสียงเป็นอะไรก็หารในนาข้าวแห่งหนึ่งเป็นดังนี้ระหว่างฤดูทำนาข้าวนาจับงูในนาข้าวแห่งนี้จนหมดเหตุการณ์ในข้อใดต่อไปนี้จะมีโอกาสเกิดมากที่สุดจับงูในนาข้าวเกิดอะไรขึ้นมาเกิดว่าจับงูไปเยอะเนี่ยก็จะกลายเป็นเพลงชาวนากัน What do you What's the choice is I think you listen only you can listen ทำไมต้องเล่นอะไรกันนะ For the culture you can't listen ปกติเราดู Discovery เงี้ยเห็นหนูแล้วนกมันโฉบกินมาเพราะฉะนั้นจับงูไปในนั้นก็แมวก็มีกินเรามองในมุมกลับอาจจะเป็นนกเขาแมวมังสวิรัติกินข้าวIt is rice. นกกินเจนกกินเจต้นข้าวถูกหนูทำลาย What are the answers? Why aren't they reading the answers for us to know the answers? ข้ามแล้วยังต้องไปทำ What are the answers? หายใช่ป่ะก็ล็อกห้องI think he reads it. ตรงกับสุภาพสุดท้าย It would have been cool if หนูล่าเริงเฮ้ยเฮ้ยเฮ้ยผมคิดว่าหนูเพิ่มจำนวนมากขึ้นตอบข้อหนึ่งฮะข้อหนึ่งถูกต้องครับ Well, I wouldn't know because they didn't read the answers in English. ลืมกระจกได้อย่างไรถอยข้อสองนี่ฮาว่ะ This one is different. ขอตอบข้อสี่ It's just theคาร์บอนไดออกไซด์ในบรรยากาศเฮ้ยแต่ว่าคลิปอยุธยามีคนมาคอมเมนต์ว่าพี่อย่าลืมสีตอนคืนต้นไม้ปล่อยคาร์บอนไดออกไซด์แล้วว่าคาร์บอนไดออกไซด์เพราะว่าในกระบวนการสังเคราะห์แสงอ่ะคือใช้ I'm a bit confused by that question I thought you were saying what would a farmer do if he found a snake in his field ผมตอบข้อ4ครับผมตอบข้อ3ครับเฉลยนะฮะผมว่าปล่อยออกซิเจนข้อ4ครับดูดซับแก๊สครับOh, this was another question. I don't know. Okay, next one. Okay. เขียนตัวอักษรให้อยู่ในรูปแบบดังนี้ถ้าเขาเขียนตัวอักษรต่อไปเรื่อยๆแล้วตัวอักษรในระดับที่49คือตัวอักษร49 Okay, that's a Thai question. That's a Thai question. แล้วเด็กชายช้างเขียนทำไม6 5 36 6 6 36 6 8 48งั้นตัวแรกก็คือ A ครับผมตอบข้อ1ข้อ1เป็นคำตอบสุดท้ายโอ้ยพี่คิมนับเลขกันตอบ A ตัวเองเฉลยครับคำตอบที่ถูกต้องคือข้อ1ครับข้อ A Oh, they all got it correct. That's nice. 11 ส่วน100ลบ1เศษ1ส่วน10มีค่าเท่ากับเท่าใด11อันวัดยังไงแล้ววะเนี่ยท่านใช้คิดเงินเดือนให้พวกแกอยู่ใช่มีเศษส่วนอะไรบ้างคือต้องละเอียดขนาดไหนเปอร์เซ็นต์ยังไงฮะ11ฟิสเวทที่ละสิเครียดหน่อยเอาซะหน่อยอาการเอาโฮเฮาเซนัทโอ้ I wish I record the screen so I'd post it and can click myself They're going fast 10.01 คำตอบที่ถูกต้องคือข้อ1นะครับผม10.01 5 6 ลม They're good, not bad. ให้ผมอ่านจบให้จบกันดิข้าหอรอมอของ8และ12คือกอและคอรอนอของ8และ12คือขอ LCM Lewis Common Multiple I think LCM What GCD means 28ค่ะเฮ้ย28แล้วเฮ้ยหอรอมอคือหารร่วมมากใช่ป่ะหารร่วมมากของ GCD What the heck is GCD คอรอนอคือ Greatest Denominator 2 คือ2 24บวก2เป็น26 Greatest Common I don't know 28ก็เลยคือ What oh, sad is this good? Oh, I love the lights here. Oh my god, the lighting is amazing. ข้อใดมีคำที่ใช้ได้ทั้งความหมายโดยตรงและความหมายโดยในทุกคำพูดตรงไม่ผิดโอ้ my god, this speaking so fast. จะลอกคนนี้ไม่ผิดผมตอบแล้วข้อ3ผมตอบข้อ3เราตอบข้อ3จะได้ correct ใช้ตรงๆเช่นเป็นคอของขวดก็ได้ Sun is gonna get correct. Sun seems to be very smart. ก็คือคอแข็งกับอันนึงคอแข็งหมายถึงกินเหล้าเก่งกินแอลกอฮอล์ Ooh, the lighting is amazing right now. The sun is out and it's just sorry.Sun is good. Sun is the best. ข้อใดเป็นประโยครวมจริงๆแล้วเนี่ยคำว่าประโยครวมโอ้คอมพงเซนเซนส์ก็ช That's need to change ตอบข้อหนึ่งครับเรารู้ไปทำไมเราก็เคยสงสัยเว้ยแล้วเราแบบที่จะเป็นซิสูตรอ่ะมันต้องเรียนเยอะไว้ก่อนเพราะเราไม่รู้ว่าเด็กแต่ละคนอ่ะมันจะอัจฉริยะทางด้านไหนโอ้ my god ก็คือหวานไว้ก่อนก็เลยย้ำ Imagine being an English person learning Thai and then you have to do like an algebra และสอบภายในอันmathematical โคตรเก่งอันนี้ตอบข้อหนึ่งแน่นอนตอบข้อหนึ่งนะผมคำตอบคือข้อหนึ่งนะครับI'm thinking very. I'm trying my best to understand the question they're saying. I can read it in English. ข้อใดเป็นประโยคสามัญนะครับผมอันนี้คือตรงข้ามกับเมื่อกี้เฮ้ยคราวเนี้ยเหลือประโยคคุณบอกคิดยังไงอันนี้บอกให้เป็นแบบความรู้ไงประโยคสามัญกับประโยคที่สามัญ I am so confused จะมีการท่าตะคอนโด Oh my god they use words I've not seen before ข้อหนึ่งครับอย่างเช่นแบบฉันกิน little sport อะไรอย่างเงี้ยมีใจความเดียวถูกป่ะคำตอบถูกต้องคือข้อหนึ่งนะครับคนไข้รับประทานยา this smartOoh, it was a chocolate. I say it was a chocolate. คือข้อสอบของ6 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 6
้ไอ้หอลมอด้วยป .6 ต้องทำข้อสอบกันแบบนี้ในเวลาที่จำกัดแล้วเยอะกว่านี้ด้วยนะในความจริงเข้าใจละเดี๋ยวนี้เราเห็นตรงต้นสีคุณค่ะHey, what was the video that just played here? I want to see that. ตัวจะเป็นผู้ใหญ่ชื่อของเขาคือโคตุ้ยถ้าตายเปียกนักเรียนจะมีวิธีการที่จะให้นำไปใช้งานได้โดยแบบเร่งด่วนแป๊บนึงนะคือจะมีทางด้านซ้ายที่ถ่ายตรงนี้ใครจะมานั่งร่อนทรายอ่ะเดี๋ยวนี้เด็กๆเขาร่อนกันเป็นนะพี่กิมร่อนให้ดูดิอะไรวะ What the hell? จะเป็นผู้ใหญ่ให้ใส่ชุดทำไม Why didn't wear that suit for you?บ้านผมขายวัสดุก่อนเฮ้ยที่หนีภาษีนะหนีโอ้ยสรรพากรปรับจ่ายหมดแล้วจริงๆผมว่าข้อ2ครับผมตอบข้อ4อู้บอยซันส์ gonna get it ซันส์ gonna get it ซันส์ยังไงครับซันส์ซินเทนจันCan, sorry, sign us with me, and Kim of course. Man, so technical and afraid of being in the Oh my god, I did not do Clover and Textile in school. We did that once, and then I had one class and then I changed it. I did agriculture instead. มันยากไงตอกตอบไม่ได้เลยเย็บตังต่อยากผมว่าด้นหอยหลังแล้วว่าสายของมันน่าจะหนุก I have no idea what is one of those การด้นตะลุยนี่คือผิดหมดเลยป่ะเอ้ยข้อนี้ตอบผิด They all got it wrong แล้วแม่งตอบผิดหมดพฤติกรรมของบุคคลใดที่เสี่ยงต่อการมีเพศสัมพันธ์มากที่สุดเขาถามน้าเสี่ยงบอยเจอกับนกที่ปาร์ตี้แล้วเป็นเพื่อนสเปนนัดเจอกันถ้าเขาเรียนเราก็เป็นปาร์ตี้ปาร์ตี้ก็เป็นเพื่อนกันเลยชื่ออะไรอยู่ของข้อสองนะบอสผมว่าไอ้บอสบอสเกียรติเหรอใช่ชอบนับนู่นนับนี่แล้วคุณเยอะกันละโอเคเฉลยนะครับคำตอบที่ถูกแซนก็ได้เกิดครับเจอกับนกที่งานปาร์ตี้แล้วไปคังคืนด้วยกันเมื่อแต่งงานแล้วควรคบเพื่อนหรือไม่เดี๋ยวแต่งงานแล้วไม่ควรคบเพื่อนมันเป็นคำถามได้ยังไงอ่ะไม่ถามอ่ะไม่ควรคบเพื่อนอาจจะรบกวนเรื่องเงินทำให้เกิดปัญหาครอบครัวโอ้โหคุณคบเพื่อนเลวหรือไม่อันนี้ข้อสองตัดข้อไม่ควรทิ้งเหลือแต่3กับ4ข้อ4นะแต่งงานก็ไม่ควรจะเปลี่ยนไปเปล่าวะแต่ข้อ3ควรแต่ต้องจัดแบ่งเวลาในการฝากเพื่อนผมว่าเพื่อนที่ get married they're gonna have different friends no I want to get with this and the same friends พี่จะทำของผู้ผมไม่เหมือนเดิมเนี่ยที่เปลี่ยนไปแล้วจริงๆทำไมพี่ marriage rule things change things เดี๋ยวกูตอบข้อหนึ่งกันได้ไหมตอบ4ครับคำตอบที่ถูกต้องนะครับข้อ3 Oh my god รู้ใจคำตอบของคนข้อ2ด้วยบางทีเราจะตอบตามความจริงมากไม่ได้นักเรียนกำลังไปเข้าห้องน้ำของโรงเรียนเพราะเพื่อนพบเพื่อนกำลังสูบบุหรี่เพื่อนชักชวนเพื่อนเรียนสูบบุหรี่ด้วยนักเรียนจะพูดว่าอย่างไรNo ถ้าตอบข้อ3อ่ะผมว่าน่าจะโดนลุงลองจำลองเหตุการณ์ไหมเฮ้ยนายสูบบุหรี่เปล่า No just discourage them นายมันเฮ้ยนายดูบุหรี่กันเปล่าถ้ามีก็แบบบุหรี่เหี่ยวกรอบเทอร์สปอร์ตตอบยังไงตอบยังไงกินดีกว่าต้องข้อ1ครับเอาไว้ค่อยสูบวันหลังสมมุติเจอเพื่อนแม่งสูบบุหรี่กัน10คนแล้วไปแล้วแม่น่าจะโดนลุงกันข้อ3เหมือนกันเราสัญญากับแม่ว่าเราจะDon't smoke. Don't smoke. โกรธเลยนะคำตอบที่ถูกต้องคือข้อ3ไม่คันต้องสัญญากับแม่แล้วมันดูไม่มี EQ ในการตอบลักษณะที่บุคคลต้องการคบเป็นเพื่อนมากที่สุดคือตัวเลือกทุกตัวมันก็ควรคบเป็นเพื่อนอยู่แล้วจริง Oh my god Dan said me I see choices they should have read them out ผมว่าต้องเพิ่ม No ยังไงอะไรรวยแล้วก็ขึ้นหน้าโอป้าทันทีโนเอาผมตอบข้อ5ด้วยผมชอบคบ Sun is gonna get it again เพราะเขาเอาพลังบวก Sun is gonna get it ชอบดูเห็นไหมผมตอบข้อ3คำตอบที่ถูกต้องนะครับ Sun นี่คือข้อ3นะครับโอ้ my god can't stop นักปราชญ์จีนให้กล่าวไว้ครับลบร้อยครั้งชนะร้อยครั้งไม่ใช่ลบร้อยครั้งกระดาษขาดเหรอข้อต่อไปอะไรนะครับข้อใดเป็นการแก้ปัญหาการตั้งครรภ์ในวัยรุ่นที่ถูกถามเนี่ยน่าสนใจเพราะค่อนข้างจะเป็นแต่ตัวเลือกหยุดเรียนไประยะหนึ่งเพื่อคลอดลูก I think they should promote more self control or protection That's what I think ข้อสองทิ้ง self control and protection โรงเรียนแล้วหางานทำเพื่อเลี้ยงลูกโอ้นี่ก็ใจร้ายเกินไปไม่มันก็ทำได้นะถ้าเกิดว่าเราไม่มีตังค์ไม่มีอะไรแล้วมันอาจจะไม่ใช่วิธีที่ดีที่สุด What are the best solution The best solution after they've gotten pregnant ใครเป็นพ่อฉันผมว่าการที่เราหยุดเรียนไปคลอดลูกไม่ได้หมายความว่าก็ชัวร์แล้วเราต้องหาอินคัมจากไหนทำ YouTube เต้นรอดข้อ
Ooh. Why is can always choosing a different answer? Can behave. Stop it, can. ไม่ใช่เว้ยคนออกข้อสอบเขาไม่ต้องการให้สังคมอ่ะเราถ้าเราออกก็สมัครใหม่ก็ได้ออนไลน์ก็มีเยอะแยะกศนไงรู้จักนี่มั้ยพี่ฟ้าสุดแล้วกศนกชพูก็กศนต่อไปเป็นข้อสุดท้ายนะ That's question ท้ายจริงๆนะข้อใดเป็นลักษณะของวัยรุ่นชายที่ไม่ใช่ SB ดูข้อสอบใครเฮ้ยรู้ว่าพี่เขาบอกว่าวัยรุ่นชายไม่ใช่ผมคนเดียวเสียงจะแหลมนะสูงนี่คุณเคยดูนี่ป่ะแรปเอกแรปเอกใช่What are the answers? คนในแบร์ฮักแล้วต้องตอบข้อ2อ่ะเขาบอกว่าแบร์ฮักมันเป็นวัยทำงานแล้วเปล่าสังเกตไว้ว่าต้องเริ่มลดความอ้วนเริ่มรักสวยรักงามเพราะร่างกายมันสะสม Everybody has more fats. Really, I don't think so. ผอมไหมผอมโตเป็นไงคุณปั๊บ They usually get leaner. When you get become a teenager, you usually get leaner. ว่าไหล่จะกว้างขึ้นคำตอบที่ถูกต้องคือข้อ1นะครับผมไหล่ Oh, can. Why? Why is can always choosing the wrong answers? มันก็มีช่วงขนงอกสงสัยไงเนี่ยสกิลเซเลนซ์โอ้ยให้ข้อคิดคนดูจากการถามข้อสอบนะครับหลายๆคนอาจจะคิดว่าพวกเราทำงานมีงานมีการแต่ก็ยังทำข้อสอบบางข้อไม่ได้ก็ถ้าเกิดว่าใครทำข้อสอบไม่ได้ก็อย่าคิดว่าตัวเองOf course as I said if you want to watch the video within the subtitle I'll put the original video link in the description so you could go ahead and check on the YouTube channel so you could see the original subscription subtitle in the subtitle ooh ดูช่องเราไหมนะ no ก็กิน little sport หาช็อกโกแลตกินช็อกโกแลตผู้ประกอบความสำเร็จนะขมขมจำไว้นะครับโอ้ยสติ๊กจ็อบเคยประสบความล้มเหลวมามากมายแต่เขาไม่เคยพูดคำว่ายอมแพ้เขาคิดดีทัศนคติดีเขาพูดไทยไม่ได้ He couldn't speak Thai Are you know that ในตาปากคำคมหน่อยฮะ If you can't think of your mom or because I'm person จำไว้ไง Remember that once teachers are not like that คือการกันกันIt's been a while I haven't seen Pierre Hug. Of course, not see but react. It's been a while I haven't been react to Pierre Hug. Of course, look at this. I might know I'm watching online, right? Because, you know, to give them the views, I'm watching online also to see the subtitle.And the suggestion video is the video with Pitch It Like, but I can't watch it as yet because it don't have the subtitle. So as soon as it has the subtitle, send me a link or let me know, hey, the subtitle has been added. I'll also check it out myself so that I can react to it for you. Awesome, guys. Of course, awesome, great job by Bear Hug for this video production. Of course, thank you for allowing Junos Way to react to your awesome videos. I do hope indeed that you guys have a great 2019. Thank you so very much for your support. Don't forget, subscribe to Junos Way Just Commentary. Press the bell next to the word subscribe so that when I upload a new video, you will be notified about it. Awesome. Thank you so very much. Bye, guys.